ద్రవ్యనామవాచకం పరిణామాత్మకం అని కూడా అంటారు. ద్రవ్యము వస్తువుల పేర్లను బోధించేది. అంటే లోహాలు, వెండి, రాగి, బంగారు మొదలగునవి. ఆహారం బెల్లం, నూనె, నెయ్యి, ఉప్పు, నీరు. ధాన్యాలు వరి, జొన్న, కంది, ఇక ఎక్స్ట్రా మొదలగునవి. కృదంత నామవాచకం. ఐదవది కృదంత నామవాచకం. కృదంత నామవాచకము లేదా క్రియానామవాచకం అని కూడా అంటారు. ఇది ధాతువుల గురించి చెప్తున్నది. చివరి కొన్ని ప్రత్యయాలు చేరడం వల్ల ఇవి ఏర్పడతాయి. ఇవి ఒక పని యొక్క పేరును తెలుపుతాయి. పని పేరు అంటే ధాతువు అంటే పండు పని. వంట అని పేరు నామవాచకం. వంట వండు. ధాతువు ఆడు. ఆట అనేది నామవాచకం కిందకి వస్తుంది. చదువు పని. చదువు క్రియాగాను వస్తుంది, నామవాచకంగాను వస్తుంది. నెక్స్ట్ గుణనామవాచకాలు. ఇది కేవలం ఒక వస్తువు లేదా వ్యక్తి యొక్క లక్షణాన్ని, రంగును, రుచిని తెలుపుతుంది. ఇవి పనితో సంబంధం లేనివి. రంగులు ఎరుపు, తెలుపు, నలుపు, పసుపు మొదలగునవి రంగుల గురించి తెలుపుతుంది. పాలు తెల్లగా ఉంటాయి, పసుపు పసుపుగా ఉంటుంది, ఎరుపు ఇట్లా. రుచులు తీపి, చేదు, వగరు, కారం, తేనె, తీపి అనేది గుణనామవాచకం. స్వభావాలు దయ, కోపం, శాంతం, ధైర్యం ఇట్లాంటివి. కొలతలు ఉంటాయి. పొడుగు, పొట్టి, పొడవు, వెడల్పు ఇవి. తద్ధిత నామవాచకం. నెక్స్ట్ ఉన్నది 7వది తద్ధిత నామవాచకం. అంటే నామవాచకాలకు లేదా విశేషణాలకు కొన్ని ప్రత్యేకమైన ప్రత్యయాలు చేరడం వల్ల ఏర్పడే కొత్త నామవాచకాలను సులభంగా చెప్పాలంటే ఈ తద్ధిత నామవాచకాలు అవసరం. కృదంతాలకు తద్ధితాలకు తేడా ఏమంటే కృదంతాలు క్రియ అంటే ధాతువు. తద్ధితాలంటే నామవాచకము లేదా విశేషణాలు ఉంటాయి. తద్ధితాలనంటే నామవాచకానికి కాడు, గత్తె, వంతుడు, శాలి వంటి ప్రత్యయాలు చేరితే అది తద్ధిత నామవాచకాలు అవుతాయి. అంటే ఉదాహరణకు విశేషణం నుండి అందగాడు. అందం అనేది విశేషణం. నామం విశేషణము లేదా నామం. కాడు అనేది తద్ధితం అంటే అందగాడు అట్లా. నెక్స్ట్ నామవాచకం నుండి చెలికాడు. చెలి ప్లస్ కాడు చెలికాడు. కలవారిది. కలవారు ప్లస్ కలవారిది. బుద్ధిశాలి. బుద్ధి ప్లస్ శాలి బుద్ధిశాలి. ఇంకా స్త్రీలింగ ప్రత్యయాలు అందగత్తె. అందం ప్లస్ గత్తె అందగత్తె. చెలి ప్లస్ గత్తె చెలిగత్తె. ఇట్లా చెలి ప్లస్ గత్తె చెలిగత్తె ఇవి ఏర్పడతాయి. ఇంకా తద్ధితాల గురించి చెప్పాలంటే సొగసరి, గడుసరి, పొగరబోతు, వదురుబోతు, పోతు అని చేరితే పొగరబోతు అని, అరి అని చేరితే సొగసరి, గడుసరి అని. అలాగే తనము అంటే మంచితనము. అనేది గోప్యత, మా తాత ఇట్లా గొల్లత. రికము చేరితే పేదరికము, మేనరికము, ఇల్లరికము ఇట్లా. కలిమి, చెలిమి, వతి, గుణవతి, శీలవతి ఇవి వస్తాయి.